0.3m고 그래도 캠으로 봤을 때 막 장판인데도 많은데 자작도, 여기 자작도죠. 자작도는 그나마 이 정도는 있네. 서핑 스팟이 거기서 거긴 것 같은데 그래도 이번에는 성주 해변으로 한번 가보려고 5분 거리에 있는 성주 해변으로 가보려고 합니다. 여기는 성주 해변입니다. 하루가 자작도보다는 조금 더 있는 편인 것 같죠? 저기에서는 강습도 받고 있고